친구와 떠나는 우리도 버스를 타고 가고 있습니다. 와, 바다 풍경이 정말 아름답네요. 이 친구가 어디로 뛰어가는데요. 고양이도 있네요. 이야, 바다가 아주 이쁘죠? 갈매기에게 먹이를 주는 모습이에요. 친구를 바다에 빠뜨리려고 하고 있어요. 한여름에, 아니 한겨울에 지금 바다로 뛰어가는 모습. 날씨가 추웠는데 와, 수영하는 모습이 아주 아름답네요. 축구 경기도 보았어요. 4대 0으로 졌지만요. 아무튼 재밌는 여행이었답니다. 시청해주셔서 감사합니다.